สวัสดีค่ะ พ่อแม่พี่น้อง เอฟซี ทุกท่านเนาะค่ะ ยินดีต้อนรับเข้าสู่ช่องคองพารวยเนาะค่ะ มื้อนี้เนาะค่ะพี่น้องค่ะ แอดก็มีแนวทางที่ดีๆ เนาะค่ะ ของปู่ 578 เนาะค่ะ ได้ส่งมาให้ด่วนๆ เนาะค่ะพี่น้องค่ะ ทั้งบนทั้งล่างเลยเนาะค่ะพี่น้องค่ะ ปู่ 578 เด้อค่ะ ได้ส่งมาแล้วเนาะค่ะ พี่น้อง เอฟซี ที่รอคอยเนาะค่ะ พี่น้อง เอฟซี ที่รอคอยแนวทางเนาะค่ะ ของปู่ 578 เนาะค่ะพี่น้อง ของวันที่ 17 มกราคมเนาะค่ะพี่น้อง มกราคมเนาะค่ะ 2566 เนาะค่ะพี่น้อง ปู่เนาะค่ะ ปู่ 578 เนาะค่ะพี่น้องค่ะ นี่เด้อค่ะพี่น้องค่ะ ปู่ 578 ก็ให้บนให้ล่างมาเนาะค่ะพี่น้องค่ะ ให้มาแล้วเนาะค่ะพี่น้องค่ะ บนเนาะค่ะพี่น้องค่ะ บน บน วิ่งเนาะค่ะพี่น้องค่ะ บนวิ่ง วิ่ง 7 ตัวเดียวเลยเด้อค่ะพี่น้อง วิ่ง 7 ตัวเดียวด้วยนะคะ ค่ะพี่น้อง เอฟซี เนาะค่ะ เด่นพร้อมเลยค่ะพี่น้องค่ะ จับคู่เนาะค่ะพี่น้องค่ะ จับคู่ ปู่ได้จับคู่ให้เนาะค่ะ บนเนาะค่ะ ก็คือ 70 73 ค่ะ แล้วก็มี 77 แล้วก็จะมี 79 เนาะค่ะพี่น้องค่ะ สามตัวนะคะ ปู่ให้มามีอยู่สองชุดเนาะค่ะพี่น้องค่ะ สามตัวปู่ให้มาเด้อค่ะพี่น้องค่ะ สามตัวปู่ให้มา 037 นะคะพี่น้อง 037 เนาะค่ะพี่น้อง แล้วก็ 307 นะคะพี่น้อง ก็ลองเอาไปวิเคราะห์พิจารณาเบิ่งเด้อค่ะพี่น้อง ปู่ก็ให้มาเป็นแนวทางเนาะค่ะพี่น้อง แอดก็เอามานำเสนอฝากต้อนพี่น้อง เอฟซี เนาะค่ะ ล่างเนาะค่ะพี่น้อง ล่างเนาะค่ะ ล่างก็วิ่งตัวเดียวแข็งๆ เลยเนาะค่ะพี่น้อง ล่างวิ่งเนาะค่ะพี่น้อง ล่างวิ่ง 8 เนาะค่ะพี่น้องค่ะ 8 ตัวเดียวโทนๆ เลยเด้อค่ะพี่น้องค่ะ 8 ค่ะ วงกลมนะคะพี่น้อง นี่ค่ะ จับคู่เนาะค่ะ เม็ดเดียวเนาะค่ะ เม็ดเดียวเน้นๆ เลยเด้อค่ะ ปู่ให้มาเนาะค่ะพี่น้อง เม็ดเดียวเน้นๆ เลยค่ะ เม็ดเดียวเน้นๆ เลยเด้อค่ะ ปู่วงกลมให้พร้อมเนาะค่ะพี่น้องค่ะ ค่ะ พี่น้องมักชอบตัวใดก็จัดเอาเนาะค่ะพี่น้องค่ะ มักกะจัด ขัดกะผ่านเนาะค่ะพี่น้อง หวยก็มีเข้ามีหลุดก็เป็นเรื่องธรรมดาเนาะค่ะพี่น้องค่ะ เดี๋ยวแอดจะอ่านสรุปให้ฟังนะคะ 17 มกราคม 2566 เนาะค่ะ ปู่ 578 เด้อค่ะพี่น้อง บนวิ่ง 7 เนาะค่ะพี่น้อง จับคู่ก็คือ 70 73 77 79 เนาะค่ะ สามตัวมีสองชุดก็คือ 037 307 เนาะค่ะพี่น้องค่ะ ก็แคปหน้าจอไว้เนาะค่ะ ล่างวิ่ง 8 เนาะค่ะ ให้ 82 ตัวเดียวเลยเนาะค่ะพี่น้อง ก็เป็นตัวเด่นเลยเนาะค่ะพี่น้อง ก็แคปหน้าจอไว้เด้อค่ะพี่น้อง หวยก็มีเข้ามีหลุดก็เป็นเรื่องธรรมดาเนาะค่ะ ก็กราบขอบพระคุณปู่ 578 หลายๆ เนาะค่ะ ที่แบ่งปันแนวทางเนาะค่ะ ของงวดวันที่ 17 เนาะค่ะ มกราคม 2565 เนาะค่ะ ปู่ 578 เนาะค่ะ ก็ได้ส่งมาให้แบบด่วนๆ เนาะค่ะพี่น้องค่ะ ปู่ก็ได้ส่งมาแบบด่วนๆ เลยเนาะค่ะพี่น้อง ก็รอเลขขันน้ำมนต์อีกเนาะค่ะพี่น้องค่ะ แอดก็จะติดตามมาฝากต้อนพี่น้อง เอฟซี ที่รอคอยเนาะค่ะ ที่บอกให้แอดติดตามเนาะค่ะ แอดก็ติดตามมาให้แล้วเนาะค่ะ เลขขันน้ำมนต์ก็รออีกเด้อค่ะพี่น้องค่ะ กับซองละ 10,000 เนาะค่ะพี่น้อง ก็ที่พี่น้อง เอฟซี ได้รอคอยกันนี่เนาะค่ะพี่น้องค่ะ เดี๋ยวแอดจะติดตามให้เนาะค่ะ พอได้ปุ๊บปู่ก็บอกว่าจะส่งมาให้เลยเนาะค่ะพี่น้อง เพื่อที่จะให้พี่น้อง เอฟซี ทุกท่านได้มีโชคมีชัยเนาะค่ะ ปู่ก็ได้อยากให้พี่น้อง เอฟซี มีโชคมีชัยต้อนรับปีใหม่เนาะค่ะพี่น้องค่ะ พี่น้องก็ลองเอาไปพิจารณาเบิ่ง เอาไปจับเสี่ยงลอตเตอรี่ไว้ผู้ละใบสองใบเนาะค่ะ เผื่อมีโชคมีชัยเนาะค่ะพี่น้อง ค่ะ ก็เอาวิเคราะห์เบิ่งล่ะค่ะเนาะค่ะพี่น้อง วิเคราะห์เบิ่ง มักกะจัด ขัดกะผ่านเนาะค่ะ หวยก็มีเข้ามีหลุด ก็เป็นเรื่องธรรมดาเนาะค่ะพี่น้อง ค่ะ ก็พิจารณาเบิ่งเนาะค่ะพี่น้อง ค่ะ ปู่ก็ให้มาเป็นแนวทาง แอดก็เอามานำเสนอฝากต้อนพี่น้องเอฟซี เพื่อที่จะให้พี่น้องเอฟซีมีโชคมีชัยเนาะค่ะพี่น้อง ช่วงนี้เงินทองก็หายากเนาะค่ะพี่น้อง ค่ะ โรคภัยไข้เจ็บก็หลายเนาะค่ะพี่น้อง อากาศก็เปลี่ยนแปลงเนาะค่ะ ช่วงนี้หน้าหนาวแล้ว ก็ขอให้พี่น้องเอฟซีทุกท่านเนาะค่ะ ดูแลรักษาสุขภาพร่างกายดีๆ เด้อค่ะพี่น้อง เดินทางไปทางใดก็ขอให้เดินทางปลอดภัยเนาะค่ะพี่น้อง ค่ะ ก็ดูแล หน้าหนาวเข้ามาก็ดูแลสุขภาพร่างกายดีๆ ใส่เสื้อกันหนาวหนาๆ เนาะค่ะพี่น้อง ค่ะ ร่างกายจะได้อบอุ่น จะได้บ่เจ็บบ่ไข้เนาะค่ะพี่น้อง ค่ะ ก็แคปหน้าจอไว้เลยเด้อค่ะพี่น้อง แนวทางของปู่ 578 นี่เนาะค่ะพี่น้องเอฟซี สายวิ่งสายรูดนี่อย่าพลาดเด็ดขาดเนาะค่ะพี่น้อง อย่าเผลอพร้อมเนาะค่ะพี่น้อง ค่ะ อย่าเผลอเด็ดขาดเนาะค่ะ ก็ลองเอาไปวิเคราะห์เบิ่ง พิจารณาเบิ่งเด้อค่ะพี่น้อง ค่ะ สายวิ่งสายรูดเนาะค่ะพี่น้อง ค่ะ บ่ว่าบนบ่ว่าล่างเนาะค่ะพี่น้อง แนวทางของปู่นี่เนาะค่ะ เด็ดๆ ทั้งนั้นเนาะค่ะพี่น้อง ค่ะ ปู่ก็ได้ส่งมาให้ด่วนๆ เนาะค่ะ ที่พี่น้องเอฟซีได้ ที่รอคอยเนาะค่ะ และแอดก็ไปติดตามมาให้แล้วเด้อค่ะพี่น้อง ค่ะ ได้ติดตามมาให้แล้วเนาะค่ะ ติดตามมาให้แล้วเนาะค่ะ ก็เอาไปวิเคราะห์พิจารณาเบิ่งเด้อค่ะพี่น้อง วิเคราะห์พิจารณาเบิ่งเนาะค่ะ หวยก็มีเข้ามีหลุดเนาะค่ะพี่น้อง มันก็เป็นเรื่องธรรมดาเนาะค่ะพี่น้อง ค่ะ ก็วิเคราะห์เบิ่งพิจารณาเบิ่งเนาะค่ะพี่น้อง โปรดใช้วิจารณญาณในการรับชมเนาะค่ะ ก็เป็นเพียงแค่แนวทางเนาะค่ะพี่น้อง ค่ะ คนบอกอยู่อีสานเนาะค่ะพี่น้อง ค่ะ คนหมุนอยู่บางกอกเนาะค่ะพี่น้อง ค่ะ หวยก็มีเข้ามีหลุดก็เป็นเรื่องธรรมดาเด้อค่ะพี่น้องเอฟซี ค่ะ ท้ายนี้ก็ขอให้พี่น้องเอฟซีทุกท่านเนาะค่ะ มีแต่ความสุขความเจริญ ร่ำๆ รวยๆ กันทุกคนเด้อค่ะพี่น้อง ค่ะ ขอให้รวยๆ เฮงๆ ต้อนรับปีใหม่เนาะค่ะพี่น้อง ปีเก่าผ่านไป ปีใหม่เข้ามา ก็ขอให้รวยๆ เฮงๆ กันตลอดไปเด้อค่ะพี่น้อง ค่ะ พี่น้องเอฟซีท่านใดที่เข้ามาแล้วหรือเข้ามาใหม่เนาะค่ะ ก็อย่าลืมกดไลค์กดแชร์เนาะค่ะ กดกระดิ่งไว้เด้อค่ะ เพื่อที่จะบ่ได้พลาดข่าวสารเด็ดๆ ดีๆ จากทางช่องเนาะค่ะ ท้ายนี้ก็ขอให้พี่น้องเอฟซีเฮงๆ ปังๆ กันทุกคนเด้อค่ะพี่น้อง ก็สำหรับคลิปนี้เนาะค่ะ แอดก็ขอฝากไว้แค่นี้ก่อนนะคะ คลิปหน้าเจอกันใหม่ สวัสดีค่ะ